오늘은 싱글벙글 우리 한국 여자들 기분 좋은 고소 소식 전해드릴까 합니다. 다들 혹시 유튜버 김계란님이 만든 qwer에 대해서 알고 계신가요? 멜론 탑백 노래를 자주 듣는다면 무조건 들어보셨을 요즘 인기그룹인데 그 qwer에 우두머리 김계란님이 선처 절대 없이 한국 여성들 고소하겠다 선언을 했습니다. 지난 6월 qwer 멤버들을 상대로 한 허위사실 적시 명예훼손 모욕범죄에 대해 법적 조치를 진행했습니다. 250건이 넘는 제보를 받았고 법무법인의 검토를 거쳐 지난 6월 20일 모욕 등의 죄명으로 1차 형사고소를 진행했습니다. 자체 모니터링 및 팬 여러분들께서 제보해주시는 자료들을 바탕으로 정도를 넘은 비방이나 모욕 허위사실 유포에 대해서는 지속적인 법적 조치를 진행할 예정입니다. 라는 말을 김계란님께서 하게 됩니다. 자 이제부터 진짜 중요한 부분이 나오는데요. 회원가입이 필요한 비공개 폐쇄형 커뮤니티에 게시되는 악성 게시물의 경우 팬들이 보내주는 제보가 증거 확보에 큰 도움이 되고 있습니다. 권리 침해 및 아티스트 관련 위법 사례를 발견시 아래 전용 메일을 통해 적극적인 제보 부탁드립니다. 라는 저 부분이 보이시나요? 여러분이 알고 있는 그 어떤 남초 커뮤니티도 폐쇄적인 커뮤니티는 없습니다. 손가락질 받는 일베와 디시인사이드 팬코 모두 회원가입 없이 모든 글을 검색 및 구경이 가능한 게 현실이고 회원가입이 필요한 비공개 폐쇄형 커뮤니티는 바로 한국 여자들이 사용하는 커뮤니티밖에 없는 게 현실입니다. 그리고 이 한국 여자들이 고소를 당했다는 2024년 6월 언저리의 악플에는 뭐가 있을까요? 2024년 qwer이 아디다스와 콜라보 했다는 이야기를 우리 한국 여자들은 어떻게 반응했는지 보여드리겠습니다. 아디다스 이미지 저급해졌노? 나라가 옥지한 빵빵하 감성에서 못 벗어났다 너무 절망적이야 qwer 저딴 것들이 돈 버는 게 qwer 데리고 온 거 수준 개처참하다. 진짜 망조가 들어선 게 성적 대상화를 또 상품화해버렸다. 같은 식으로 우리 한국 여자들은 아주 적극적으로 qwer의 행보에 사사건건 걸고 넘어지고 있었고 초단 이 사람 맘에 안 드는 게 세상에서 제일 이쁜 척하고 자의식 과잉 넘치는 게 짜증남. 이라고 대놓고 질투하고 있는 모습이 보이시죠? qwer 법방인 줄 알았다 귀척하고 애기같이 굴면서 가슴은 존나 까고 드럼치다 가슴 보이는 줄 알았다. 같은 식으로 우리 한국 여성들은 진짜 열등감 넘치는 질투를 하고 있습니다. 가슴이 크고 귀척하고 애기같이 굴면서 예쁜 척한다라는 저 원초적인 워딩의 표독스러움이 느껴지시나요? 또한 최근 올림픽 양궁 국가대표 선수 김재덕 선수가 초단씨를 팔로우했다는 게 한국 여성들에게 또다시 발작 트리거를 누르게 만들었습니다. 초단씨가 예쁘게 나온 사진들과 몸매가 드러나게 찍은 사진들을 여성시대에 올려놓고 김재덕을 법방재덕으로 불러야 한다 남자들은 초단 좋아하는 걸 왜 당당하게 걸어놓냐 수치를 모르냐. 같은 식으로 남자 운동선수가 초단씨를 팔로우했다는 이유 하나만으로 개같이 욕을 하는 우리 한국 여성들. 아 시발 부끄러워하라고 국가대표 달고 초단 팔로우한 게 말이 되냐고. 지겹다 지겨워 한남한테 기대하지 마라 어린 게 까져가지고 시바. 같은 소리를 하며 시원하게 초단씨 팔로우했다고 욕을 하는 우리 한국 여성들. 제가 뭐 어디 없는 자료 만들어서 보여드리는 게 아니라 진짜로 저 여자들은 초단씨에게 열등감을 느끼고 있어서. 남성들이 초단씨를 팔로우하기만 하면 저렇게 득달같이 달려들어서 욕하고 있다는 사실. 저러다 초단씨가 힘들다고 속상하다고 말하면 입싹 다물고 남자가 또 악플 달았다. 라고 말할 꼬라지를 보니까 참 역겹다는 생각이 들지 않으신가요? 실제로 우리 한국 여자들은 qwer고소 공지에 벌벌 떨고 있음과 동시에 남성들이 고소당할 거라고 개소리를 짓거리고 있다는 사실. 악플 쓰는 사람 다 남자지 여자는 그쪽 관심도 없다는데. 과연 어떤 여자들이 고소를 당하게 될지 벌써부터 싱글벙글 웃음이 나오는군요. 오늘 영상 여기서 마칩니다. 여러분의 구독과 좋아요는 은희가 열심히 저 한국 여자들 악플 제보하는데 커다란 도움이 된답니다. 오늘의 한 줄 요약. 이제와서 악플은 남자들이 썼다고 말하는 저 뻔뻔한 레전드.